చాలా హ్యాపీగా ఉంది. ఇలా ఈరోజు ప్రీ రిలీజ్ ఈవెంట్ చేసుకున్నాం మేము. అండ్ రాఘవేంద్రరావు గారు వచ్చారు, లక్ష్మీ మంచు గారు వచ్చారు, అలీ గారు అండ్ ఆకాష్ పూరి గారు, వీళ్ళందరూ వచ్చారు. ఇంకా చాలామంది గెస్ట్లు వచ్చారు. థ్యాంక్ యూ సో మచ్ ఫర్ కమింగ్. సో ఫస్ట్ ఆఫ్ ఆల్ చెప్పాలంటే డైరెక్టర్ గారి గురించి చెప్పాలి అండ్ డైరెక్షన్ డిపార్ట్మెంట్ టోటల్. అనిల్ గారు చాలా మంచిగా కూల్గా ఉండే డైరెక్టర్. ఎప్పుడు ఆయనకి తెలుసు మా అందరి నుంచి ఆయన ఏం ఎక్స్పెక్ట్ చేస్తున్నారో అది చాలా కూల్గా చెప్పి మాకు చేపించుకున్నారు. అండ్ డైరెక్షన్ డిపార్ట్మెంట్ అరుణ్, లక్ష్మణ్ వారు, బౌత్ గైస్ ఆర్ అమేజింగ్. అలాగే డిఓపి గారు అండ్ సన్నీ గారు, వాళ్ళ టోటల్ టీమ్ మమ్మల్ని చాలా అందంగా ప్రతి ఫ్రేమ్ని చాలా బ్యూటిఫుల్గా రిచ్గా చూపించారు. థ్యాంక్ యూ డిఓపి గారు అండ్ టెక్నికల్ టీమ్. అలాగే టోటల్ ఈ మూవీకి వర్క్ చేసిన టెక్నికల్ టీం అందరికీ థ్యాంక్ యూ సో మచ్ అండి. వాళ్ళందరూ యాక్చువల్లీ మాకన్నా ముందు వస్తారు, ప్యాకప్ తర్వాత వెళ్తారు, మా తర్వాత వెళ్తారు. వాళ్ళు కూడా చాలా కష్టపడతారు మా గురించి టోటల్ మేమందరం ఇంత బ్యూటీగా ఫ్రేమ్ మీద కనిపించడానికి. సో లాస్ట్గా మా ప్రొడ్యూసర్ గారు, ఆయన కూడా ఫస్ట్ డే నుంచి లాస్ట్ డే వరకు సెట్లో ఉండి మూవీకి ఏం కావాలో దగ్గరుండి చాలా కేర్గా చూసుకున్నారు. థ్యాంక్ యూ సో మచ్ ప్రొడ్యూసర్ గారు. అండ్ ఇంకా మా మంకీస్ గురించి చెప్పక్కర్లేదు, అందరికీ తెలుసు వాళ్ళు స్మాల్ స్క్రీన్ మీద ఎంత ఎంటర్టైన్ చేశారో సిల్వర్ స్క్రీన్ మీద అంతకు మించి ఎంటర్టైన్మెంట్ చేస్తారు. ఇప్పుడే చూస్తున్నారుగా, ఇంకా నేను చెప్పేదేముంది. అండ్ నేను ఒక డిఫరెంట్ రోల్ చేశాను, మీ అందరికీ తెలుసు, సన్నీ లియోన్. ఇంకా నేను చెప్పాను 7th మేము థియేటర్స్కి వస్తున్నాం. ప్లీజ్ మా మూవీని చూసి మమ్మల్ని బ్లెస్ చేస్తారని మనస్ఫూర్తిగా కోరుకుంటున్నాను. అండ్ థ్యాంక్ యూ సో మచ్.